อ้า พ่อใหญ่แสง เจ้าไปหยังนี่ ก็มาแต่ตลาดพู้นแหล้ว ข้อยก็เห็นเจ้าแวบๆ อยู่ว่าหั่น เอ้า เจ้าเห็นข้อยอยู่ไส เห็นเจ้าย่างไปย่างมาอยู่โต๊ะเขาเบิ่งลายมือหั่นแหม หมอดูหั่นนะ แม่นเจ้าอยู่บ่หึ แม่นอยู่ เจ้าก็แม่นสังเกตเนาะ อันเจ้าเห็นนั่นข้อยไปเบิ่งดวงตั๊ว หมอดูทัก เขาทักว่าจั่งใดล่ะ ยายภู โอ้ย เขาทักว่าข้อยสะดวงดี มีโชคมีลาภ มีเกณฑ์ได้เงินก้อนใหญ่พู้นเด้ พ่อใหญ่แสง มันสิแม่นความเขาบ่หึเจ้าว่า เมื่อคืนนี่ก็ฝันดีๆ เด้ โอ้ จั่งซั่นบ่ แสดงว่าเจ้าสิถืกเลขเด้นี่ ยายภู เจ้าซื้อตัวใดบอกข้อยแหน่เด้อ ห่วย ก็จักแหล้ว ผู้เบิ่งก็ว่าข้อยดวงดี ถ้าเลขออกมามันบ่ถืกเด้ซั่น เออ ก็ผู้ทักผู้ท้วงหั่นแหล้ว ใช้หนี้ค่าเลขซอยกัน เนาะ เออ แม่นเด้ข้อยว่า ไผบอกอยากท้วงเนาะ เออ ผู้ฝันก็จั่งแม่นฝันดีบาดนี้ มื้อมันสิออกจั่งหนหน้าหนหลังอยู่ คันถืกก็ดีไป ซื้อของไปสมนาคุณ คันบ่ถืกละใช้หนี้ค่าเลขซอยกันเด้ เออ